고난도 국어 어휘 모음 3 대조적, 대조적, 서로 반대적으로 대비되는 대중적, 대중적, 널리 일반 민중을 중심으로 한 도식적, 도식적, 이미 이루어진 틀이나 공식에 맞춰보려는 도외시, 도외시 문제로 삼지 않고 가위의 것으로 보아넘김 안중에 두지 않음 독백적, 독백적, 혼자서 중얼거림 동양적, 동양적, 서양적 매도, 매도, 심하게 유혹하며 나무람 명상적, 명상적, 눈을 감고 깊이 생각하는 것 명제, 명제 어떤 사실의 진위나 의견, 주장, 판단 등을 문장으로 나타낸 것 모순, 모순 앞뒤가 서로 맞지 않음 목가적, 목가적 서양의 시골 냄새가 나는 향토적, 향토적, 한국적 시골 냄새가 나는 전원적, 전원적, 시골 생활에 자그마한 것들에 애정을 쏟는 묘사적, 묘사적 보고들은 것이나, 마음에 느낀 것을 그림이나 소설 따위에서 예술적, 객관적으로 제한 묵수, 묵수 제 의견이나 생각, 또는 옛날 습관 따위를 굳게 지킴을 이루는 말 문화 문화 이른류가 모든 시대를 통하여 학습에 의해서 이루어놓은 정신적, 물질적인 일체의 성과 이 사회 구성원에 의하여 습득, 공유, 전달되는 행 동양식 내지 생활양식의 총체 미동적, 미동적 약간 움직이는 미증요, 미증요 지금까지 한 번도 있어 본 적이 없음 민중, 민중 국가나 사회를 구성하는 다수의 일반 국민 흔히 피지배 계급으로서의 일반 대중을 말함 반어적 반어적 일부러 어떤 말을 실제화는 반대로 표현하는 아이러니 비타적 비타적 남을 배척하는 변증법 변증법 일모순 또는 대립을 근본 원리로 하여 사물의 발전 법칙을 설명하려는 논리 2. 해결 모순과 대립을 지향하고 고차의 인식에 이르게 되는 사고 형식 보수적 보수적 재래의 풍속 습관 전통 등을 중시하여 그대로 지키려는 진보적 본질 본질 근본 바탕 중심 내용 본건적 본건적 본건제도 특유의 전지적 계급적 인습적인 보온 보온 덧붙여 설명함 주님 고맙습니다 고맙습니다 보수적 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 neurblade